আসসালামু আলাইকুম এভরিওয়ান, কিতা খা খবর, সারা আছইন নি ভালা? আলহামদুলিল্লাহ, আমরা আছি ভালা। আর আজকে যে জাগাত আইছি দেখইন, মস্ত একটা পার্কর মাঝে আছি বর্তমানে আমরা। আর যে পার্কটা মানে কিতা মোটামুটি একটা সুন্দর জাগা, অনেক সুন্দর। তো সারা ভিডিওটা like, comment, share করিয়া দিবা। আর খাস করি ভিডিওটা সবে লাইক করবা ইনশাল্লাহ। আমি এই like, comment, share করিয়া দিবা। ও আইছি ডাকাইতরে লইয়া, বুঝছো না? তারে লইয়া আইলাম আইজ। তো সারা ভিডিওটা like, comment, share করবা ইনশাল্লাহ। ভিডিওটা কিলা অইলো সারা কমেন্ট করিয়া জানাইয়া দিও। কারণ একটা অনেক সুন্দর জাগা আছে। ও দেখেন, ও সামনে যা, সামনে যা। চলো, আইও, আইও। ফটো ভিডিও দুইটা একলগে চলা যায়। মাইক নি? মাইক ঘরো চার্জো লাগাইছিলাম, আর বাদে ফাউরি লাইছি মাইক এগু লগে করি লইয়া আইতাম। আর ওলা রইছে মাইক এগু ঘরর তো। মাইকও গেছে আর ক্যামেরাও গেছে। মাতছে এখানো তোমার এই ড্রোন উড়ানির সিস্টেম নাই তো, বুঝছো না? অ্যালাউড নাই না। যদি স্যার ড্রোন উড়ানি কোনো অ্যালাউড থাকতো। অ্যালাউড নাই নি? অ্যালাউড নাই তো। ঠিক আছে? ড্রোন উড়াইতে পারতে না তো তুমি। এটা ড্রোন উড়ানি অ্যালাউড নাই তো। মানে কি সমস্যা আছে নাকি? আগে ও যে চেয়ার দেখার না নি? ও চেয়ার না বই আমরা ফটো উঠাইছিলাম। ও জিনিস ওখানে আগে, মানে তোরা বড় আছিল। ওলা সুন্দর ফটো আইছিল। আর মোবাইল এখনো আছে ফটো। তো গাইস, মোবাইলো চার্জ নাই, যা ভিডিও অইলো এখন আপনাইন্তে ভিডিওটা লাইক শেয়ার না করলে, আর যদি comment like share না করইন ভিডিওর মধ্যে, তো মাতলে ভিডিওটা করিয়া কোনো ইন্টারেস্ট নাই, ভালা লাগে না, বুঝছো না? লাইক কমেন্ট করলে মানে ভিডিওটার মধ্যে মানে একটা উৎসাহ বাড়ে, একটা বা উৎসাহ হয় বা আমরা হয় একটা মনে খুশি লাগে যে বাহ, আমার ভিডিওর মধ্যে অতটুকু লাইক হইছে বা অতটুকু কমেন্ট হইছে, একটা মনে আর একবার ভিডিও বানাইয়া মানে শিওর ভালা লাগে আর কি। যার কারণে আর কি আপনাইন্তরে কওয়া যায় যদি পারইন, পারইন কিতা একদম ইজি না, তা টেকা পয়সা লইয়ার না খরচ, এই যে চ্যানেলটা সাবস্ক্রাইব করো, লাইক কমেন্ট করলে টেকা লইমু নি কোনো, টেকা তো লইতাম না, সারা করিয়া দেও ইনশাআল্লাহ। আর ছোট ভাই হিসাবে সারারে সাপোর্ট করো, কারণ আমরা তো সবরে সাপোর্ট করছি, বড় বড় ইউটিউবার বা ছোট ইউটিউবার যার ভিডিও পাইছি আমরা সারারে সাপোর্ট করছি। তো আমরা সারা তোরা সাপোর্ট করবা ইনশাআল্লাহ, জিনিসটা সারারে দেখাইয়া দিবা কতটুক ভিডিওটা কিলা সুন্দর হইছে না আনি সারা দি যায়। তারা হ ভিডিওটা এখন মাত্র ভিডিও মানষে দেখইন, লাইক কমেন্ট করইন না। হ এখন তারা যে ভিডিও দেখো, দেখলে কিতা লাইক কমেন্ট করিয়া যাও। অসুবিধা কিতা আছে লাইক কমেন্ট করলে? টেকা পয়সা লইমু নি, টেকা পয়সা তো লইতাম না, ফ্রি করিয়া দিরাই, অসুবিধা কিতা আছে? তো তুমি আমি তো ভাবতে পারতাম না, তো তার জাগা বা তারা মানুষ যেটা এখন তারা মানুষের সাপোর্ট করে। আমরা যেটা মানুষ এটা একটা হারামি বেইমান, এটা হারামি বেইমানটা। খালি যেগু খালি কোনো রকম তোরা উপরে দিয়ে উঠি যা, এগুরে মানে টানিয়া এগুরে তলে দিলাম, এই ফালাই দিবা। যত বেলি করে টানিয়া তলে দিলাম, এই না, তত বেলি করে দম লইতে না মানুষ। তো ভাই, এখন সারার গেছে রিকোয়েস্ট, আমার ভিডিওটা সারা শেয়ার করো, লাইক কমেন্ট করো, আর কমেন্ট করে জানাই কুয়েট কোন জায়গা পার্ক আছে, আর পার্কর লোকেশন যেগু আছে, ইনশাআল্লাহ আমি লোকেশন কমেন্ট বক্সো ছাড়ি দিমু বা দিমু। ও দেখা যায় না আমার মামু যার ডাকাইতর ডাকাইত খায় না, আয় না, ফোন মারতে মারতে হাল্লা হাল্লা ডাকাইতর ডাকাইত আয় না, বুঝছো না নি? আয় না ডাকাইতে গো। দরকার নাই আর ফটো, আর ভিডিও কিন্তু বানাইছি, ভিডিও কিন্তু চললেও হইলো। আর কিতা করতায়? না, না, ই তো আমরার গেছে তো আকামা আছে, সব কিছু আইডি প্রুফ সব কিছু ঠিক আছে। এখন সাপোজ একটা আমি কইলাম, যদি এখন আমরার যে আকামা আছে বা আমরার যে ডকুমেন্ট যেটা আছে কুয়েটর, যদি জিনিসটা আউরি যায় বা জিনিসটা পড়ি যায়, আরে আর ধরো এখন জিনিসটা পড়ি গেছে, নাই, এখন পুলিশে ধরলো আমরারে, ঠিক আছে? পড়ার আগে ধরছে না, পড়ার বাদে ধরছে পুলিশে, তখন কিতা কইতায়? दिल जाने कहाँ छोड़ के आ गया। ইউটিউবর পয়সা দিয়া মোবাইল এগু লইমু, আলহামদুলিল্লাহ। ওলা মোবাইল ইউটিউবর পয়সা দিয়া লইমু। বর্তমানে এখন আমার মোবাইল এগুর ফটো আছে, স্ক্রিন আছে। অখন যাইমু আমরা অনো গিয়া দেখাইমু তারারে যে কিলা। চলো। তাই না, অনো বইয়া উঠাই পছন্দ করে। ভালা লাগে। অনো বইয়া, নাই? অন থেকে বইয়া সুন্দর করিয়া। তো ও যে বিল্ডিং যেখান গাইস, ও যে, ও দুই টাওয়ারর মাঝখানো যে বিল্ডিং যেখান, ওই যে বর্তমানে যে আছে আমার সামনে। তো গাইস, সারা কমেন্ট করিও ভিডিওটা। গাইস, এই যে টাওয়ার যেটা দেখা যার বর্তমানে আমার ক্যামেরার আগে, এই টাওয়ারটা আমি দেখাই তোমারে। ও আছে দেখেন, ও যে টাওয়ার দেখো, ও টাওয়ার আগো। দেখছইন নি? তো ভিডিওটা like, comment, share করো। আর দেখা অইবো ইনশাল্লাহ আপনাইনতর লগে আরবার যে কোনো একটা ব্লগ ভিডিওর মধ্যে। আর খাস করি আজকের যে ভিডিওটা আপনাইনতর সামনে তুলিয়া ধরলাম, কুয়েটে একটা পার্ক, সেই পার্কের নাম কিতা আমারে সারা কমেন্ট করিয়া জানাইবা। আর আমি তো দেখাইছি ও কুয়েটের টাওয়ার, আর ও অইলো পার্ক, আর ও পিছে অইছে টাওয়ার ইগো। তো অখন সারা কমেন্ট করি জানাইবা, খানো কিলা কিতা, কোন জাগাত পার্ক ইখান। আর ইনশাল্লাহ সারা আইবা পার্কের মধ্যে, বহুত ভালা লাগছে। এই যে দেখইন, অনেক এখানে সুন্দর পার্ক, মাশাআল্লাহ। এই ভিডিওটার মধ্যে যদি খালি 10,000 ভিউয়ার্স যদি জাগা লইলাই গিয়া, আলহামদুলিল্লাহ, আর কিছু লাগে না। 10,000 ভিউয়ার্স লাগবে আমার। তো আমি আশা করি সারা ভিডিওটা দেখবা, লাইক কমেন্ট করবা। বা ভিউয়ার্স ইনশাআল্লাহ তারা পছন্দ করবা, ভিডিওটা দেখতে একটা ভালা লাগে। এই যে দেখইন, কত সুন্দর একটা জাগা, মাঝখানো খালি, পানি নাই, সাইডে পানি আছে, কত সুন্দর। আর পার্কর দেখইন, এতটুক ক্লিন একটা জাগা, এতটুক একটা সাফ সুতরা জাগা পার্ক। আর আমরার দেশর পার্ক ইতা মানে এতটুক মানে গান্দা, না কুনুখানো উবানি যায়, না কুনুখানো যেছা খানো পান বিমল খাইয়া, আর একদম জাগা মানে সবটা গান্দা বানাই ফালাই দিলা। দেখইন চাইন তারা পার্ক খালি কিতা কইতাম অখন, কত সুন্দর লাগে পার্ক ইখান। দেখইন। সারা কমেন্ট করবা ইনশাল্লাহ, সারা মতামত কিলা কিতা। আর এতটুক সুন্দর একটা পার্ক যেখানো আছে, তো আমরার দেশো পার্ক কিলা, আমি যতটুক জানি বা আমি দেখছি যতটুক, আমি পার্কও গেছি, অনেক পার্কও মোটামুটি এত গান্দা লাগাইন, কুনুখানো বওয়ার কুনু সিস্টেম নাই, কিচ্ছু নাই। এরকম জাগার মধ্যে কত সুন্দর হয় তারা বওয়ার সিস্টেম করিয়া রাখছইন, কত সুন্দর লাগছে। তো গাইস, ভিডিওটা সারা like, comment, share করিয়া দিবা। আর রাখিতে ইনশাআল্লাহ, ইনশাআল্লাহ অন্য কুনু ব্লগর মধ্যে দেখা অইবো, আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।